নুসাব্বিহু বিহামদিকা, মাহমুদিয়া সুবহানিকাত, মাহমুদিয়া সুবহানিকাত, ওয়া নাহনু নুসাব্বিহু বিহামদিকা, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা। সুবহানাল্লাহি ওয়া বিহামদিহি। সুবহানাল্লাহর সঙ্গে হামদ জয়েন্ট, সুবহানাল্লাহর সঙ্গে হামদ জয়েন্ট, হামদর সঙ্গে সুবহানাল্লাহ মিক্স। এই নামর মাঝে অলা এই মোবারক দুইও শব্দ, জামিয়া মাহমুদিয়া সুবহানি, সুবহান আর মাহমুদ, বড় মোবারক নাম। আল্লাহ তাআলা বরকতময় করি দেও, কবুল ফরমাও। আমরারে আল্লাহ দুনিয়া আখেরাতর কামিয়াবি দান ফরমাও। ভাই অকল, বুজুর্গ অকল, বড় বড় উলামা ই দারুল হাদিস মাদ্রাসা থাকি ফারিগ অইয়া গেছইন। ই মাদ্রাসার ফুজালায় যুদি ওয়াজ করইন, আনাচে কানাচে দ্বীনর খেদমতর দায়িত্ব পালন করিরা, কয় দিন, কয় রাইত বয়ান করতা পারবা, ওয়াজ করতা পারবা। এর বাদেও আমারে হুকুম করা অইছে, আজিজ তালাবা অকল, আজিজ তালাবা অকল, মেহনত করিয়া কিতাব চাও, পড়ো, কিতাবর লগে খাটিরানা লাগাও, কিতাবরে কুটুম বানাও, মোবাইল ইটা মারি ফালাও। আলিম উলামা দুনিয়া তনে যাইরাগি, আলিম অকল দুনিয়া তনে যাইরাগি। অউ রোডো, অউ রোডো ই মাদ্রাসার ওয়াজ অইছে। হযরত উমরপুরি সাব দামাত বারাকাতুহুম তশরিফ আনছইন। আমরা তান বয়ান মাঠো বইয়া হুনছি। আইজ উমরপুরি সাব রহমতুল্লাহ আলাইহি দুনিয়াত নাই। হযরত আরশদ মদনী সাব দামাত বারাকাতুহুমে তশরিফ আনছইন, বয়ান ফরমাইছইন। আইজকে আইবার সুযোগ সুবিধা নাই। আজিজ তালাবা অকল, মেহনত করিয়া কিতাব পড়ো, কিতাবর লগে সম্পর্ক লাগাও, মাদ্রাসাত হাজির অও, সব সময় দিনে রাইতে মেহনত করো, কিতাব অখান, কিতাব অখান নিজর সঙ্গের সাথী বানাইলাও, যেবায় যাও কিতাব লগে থাকতো, আর পড়া জপিতায় আর মেহনত করতায়। কুনু মুহাদ্দিস মুহাদ্দিস অইছইন না বিনা মেহনতে, কেউ হাফিজ বনছইন না বিনা মেহনতে, কেউ ইঞ্জিনিয়ার বনছে না বিনা মেহনতে, কেউ মিস্ত্রি বনছে না বিনা মেহনতে, কেউ ড্রাইভার বনছে না বিনা মেহনতে, কেউ ডাক্তার বনছে না বিনা মেহনতে, কেউ লেবারি দায়িত্ব পালন করতো পারে না বিনা মেহনতে। মাটির লগে মেহনত করলে মাটি মাটি থাকে না, ইট বনি যায়। মাটির সঙ্গে মেহনত করলে মাটি মাটি থাকে না, ইখানরে মাটি কইন না, কইন ইট। ভাঙ্গি গেলেও ইটর টুকরা, ভাঙলেও ইটর টুকরা। মেহনতর কারণে মাটি মাটি রইছে না, ইট বনি গেছে। অলা মানুষ মাটির মানুষ, মেহনত করলে মানুষ থাকে না। এখন হাফিজ সাব বনি যায়, এখন ও হাফিজ সাব বনি যাউক্কা, ও মৌলানা সাব বনি যাউক্কা, কয়নি, ও মানুষ বনি যাও, ও মানুষ বনি যাও, ও ইনসান জাত বনি যাও, ও হাফিজ সাব বনি যাও, মৌলানা সাব বনি যাউক্কা। মৌলানা সাব একটু খেয়াল করউক্কা, ই নাম পরিবর্তন অইগেছে, ভাগ্য চমকি গেছে। এখন মৌলানা সাব বনি গেছইন, হাফিজ সাব বনি গেছইন, আল্লাহ তাআলায় মায়া করছইন, মাদ্রাসার তালবা বানাইছইন, মাদ্রাসার ঘরো আনিয়া ঢুকাইছইন। আল্লাহ তাআলার খাস দান আর দয়ার মায়া। মাদ্রাসাত পড়াপড়ি, নিজর ঘরো পড়া বড় গুরুত্বপূর্ণ জিনিস। সামান্য সময় কিতাব মুতালা করলে সারা রাতির নফল এবাদত থাকি সওয়াব বেশি অয়। সামান্য সময়, সামান্য সময় যুদি মুতালা করে, পড়ে, خدا ایک ہے، پاک اور بے عیب ہے، اس جیسا کوئی نہیں ہے۔ অউ পড়া অখানতর সওয়াবরে যুদি একদিকে রাখা যায়, আর সারা রাতির নফল এবাদতর সওয়াব যুদি একদিকে রাখা যায়, এই পড়ার সওয়াব ওজন বেশি অইবো। এর নাম পড়া। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রথম সবক ইকরা, হেরা পাড়ো, ইকরা, পড়ো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, ما أنا بقارئ। অনো তালবা অকলে দৌড়ায় হাদিস শরীফ পড়ইন, পয়লাউ সবক ইকরা, পড়ো। হে আমার নবী, হে আল্লাহর নবী, পড়ো। জিবরিল আমিন আলাইহিস সালাতু ওয়াত তাসলিমে প্রথম সবক দেইন, ইকরা, পড়ো। তাইন কইন, ما أنا بقارئ, না পড়িয়া রেহাই নাই। তিনবার তিন সিফা দিয়া পাঁচ আয়াতর সবক দিয়া দিলা। اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم। পাঁচো আয়াতর মাঝে ইলিম আর কলম দুইওটারে উল্লেখ করলা। লেখা আর পড়া বড় মূল্যবান জিনিস। লেখা আর পড়া। ও এলাকার ভাই অকল, বাবা অকল, ও ধনী গরিব রিক্সা ড্রাইভার, এ নিজর মনরে ছোট করিও না। বাইচ্চাইন মাদ্রাসাত পড়াত দেও, তালবার বাপ বনো, তালবার মা বনো, তালবার বাড়ি বানাও, নিজর বাড়িরে তালিবুল ইলিমর ঘর বানাও, হাফিজর ঘর বানাও, হাফিজর মহল্লা বানাও, হাফিজে কোরআনর বাসা বানাও, বাড়ি বানাও, খয়র বরকত অইবো, দুনিয়ার কামিয়াবি, আখেরাতর কামিয়াবি। দুনিয়ার যত সামানা আছে, ইতা নষ্ট অইযায়, পুরানা অইযায়, পচিরদি যায়গি, পড়া ইগিনাইন পুরানা অয় না। আমরা আইজ থাকি 65-60 বছর আগে পড়ছিলাম, أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم। এখনো হউ পড়ায় চলিয়া যার। হউ আউযুবিল্লাহ, হউ আউযুবিল্লাহ, বিসমিল্লাহ। ইগিনাইন পচিছে না, ইগিনাইন পুরানা অইছে না, ইগিনাইন ফাটিছে না। যে সময় আমরা মসজিদো আউযুবিল্লাহ, বিসমিল্লাহ পড়ছি, হি সময়কুরর আমরার গেঞ্জি যেটা আছিল, ই গেঞ্জি আমরার নাই। হি সময়কুরর আমরার টুপি যেটা আছিল, ই টুপি নাই। হি সময়কুরর আমরার তফন যেখান আছিল, ই তফন নাই, কিন্তু আমরার পড়া ইগুলা আছে। أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم। সবেউ ইতা পড়ছি ছোট থাকতে। ছোটবেলাকুরর জুড়া জামা কিচ্ছু নাই, ছোটবেলাকুরর খাতা কলমও নাই, পড়া ইগুলা আছে। المال والبنون زينة الحياة الدنيا والباقيات الصالحات। দুনিয়ার জীবনর সৌন্দর্য মাল দৌলত, আর ইতা বাকি থাকে না। বাকি থাকে, বাকি থাকে নেক আমল, বাকি থাকে ভাই অকল নেক আমল। يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। মালে কুনু উপকার অইতো নায়, আওলাদে কুনু উপকার অইতো নায়, যদি দিলো ইমান থাকে না। যার দিলো ইমান আছে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, তার নাজাত। আমরা জানি, একটা প্লাস্টিকর বাটির ভিতরে দই থাকলে ই বাটিটা সম্মানী অইযায়, ই বাটি সম্মানী, ইগুরে পলিথিনর ভিতরে ঢুকাইয়া হেফাজত করিয়া রাখা অয়, নেওয়া অয়। এর ভিতরে দই আছে, যে বডির ভিতরে কোরআন শরীফ আছে, হাদিস শরীফ আছে, ই বডি কত সম্মানী। কত বড় একটা ডিবির ভিতরে 1 তুলা সোনা অইলে ইগুরে কত হেফাজতে, ইয়া আল্লাহ, গুরুত্ব সহকারে রাখা অয়, 1 তুলা সোনা থাকার কারণে। আর যে বডির মাঝে 30 পারা কোরআন শরীফ আছে, যে মুখে 30 পারা বুখারী শরীফ, মুসলিম শরীফ, যে কুনু হাদিসর কিতাব পড়িতো পারে, ফেকার কিতাব পড়িতো পারে, তফসিরে ইবনে কসির, রুহুল মাআনি, তফসিরে বয়জাবী শরীফ, তফসিরে জালালাইন শরীফ, ইতা সারা কিতাবাইন যে মুখে পড়িতো পারে, চউখে দেখলে চিনে, মুখে পড়িতো পারে, ই মুখ কত সম্মানী, ই মুখ কত সম্মানী, ই মুখ কত সম্মানী। যে মুখে কোরআন শরীফ পড়ে, হাদিস শরীফ পড়ে, আল্লাহর দ্বীনর পড়াপড়ি যে মুখে পড়ে, ই মুখ কত সম্মানী। সোনা দুনিয়ার মাঝে অত সম্মানী নায়, যেভাবে কোরআনে করিম সম্মানী। সোনা ছইতে অইলে উজু করা লাগে না, কোরআন শরীফ ছইতে অইলে উজু করা লাগে। বেগাইরে উজু কোরআন শরীফ ছোয়া যায় না। কেউ কুনুদিন উজু পড়ছে না, সোনা ছইতো করি। কিতা বা, উজু পড়ো কেনে? বলে, সোনার দাম যে বাড়া বাড়ছে, আনা উজুয়ে কিলা ছইতাম? উজু পড়ি আর সোনা ছইতাম করি। ই সোনা ছইতে অইলে উজু পড়া লাগে না। কিতা বেটা, উজু পড়স কেনে? বলে, রে বাবা, পিয়াজর কেজি 150 টেকা, আনা উজুয়ে কিলা ছইতায়? 1 কেজি পিয়াজ 150 টেকা, উজু পড়ি আর পিয়াজ ছইতাম করি। কিন্তু পিয়াজ ছইতে অইলে, পিয়াজো আত দিতে অইলে, চিনিত আত দিতে অইলে, সয়াবিন তেলো, সরিষার তেলো, ঘি, ডালডা, ইতার মাঝে আত দিতে অইলে উজু করা লাগে না। কোরআনে শরীফো হাত লাগাইতে অইলে উজু করা লাগে। এই নিয়ামত কোরআনে করিম, জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছেন, إن الله يرفع بهذا القرآن أقواما ويضع به آخرين। এই কোরআনে করিমর জরিয়ায় বউত মানষরে আল্লাহ তাআলায় উচাত উঠাইন। আমি না রে বাবা। বউত মানষরে আল্লাহ তাআলায় উচাত উঠাইন। ফুয়া ইমাম বনি গেছইন, ফুয়া হাফিজে কুরআন, ফুয়া ইমাম বনি গেছইন, ফুয়া মৌলানা সাব, বাবা অউ ফুয়ার মুক্তদি, বাবা মুক্তদি। ই ফুয়া মেহরাবো যাইবার উপযুক্ত বনলা কিয়র জরিয়ায়? মৌলানা বনার জরিয়ায়। ফুয়া মেহরাবো যাইবার উপযুক্ত বনলা কিয়র জরিয়ায়? হাফিজ বনার কারণে। রোজা মাসো 30 পারা কুরআন শরীফ 27 রাইতে খতম পুরা করিলাইরা। বাফরও সম্মান বাড়ি গেছে, হাফিজর বাফ অইগেছইন, হাফিজর দাদা অইগেছইন। ই ঘর হাফিজ সাবর ঘর অইগেছে, ই বাড়ি হাফিজ সাবর বাড়ি অইগেছে, ই ভাষা হাফিজ সাবর ভাষা অইগেছে। إن الله يرفع بهذا القرآن أقواما ويضع به آخرين। কোরআনে করিমর জরিয়ায় বহুতর শান বুলন্দ অয়, আর যে কোরআন শরীফর বায় লক্ষ্য করে না, ইগু ধ্বংস অয়, ধ্বংস অয়। আল্লাহ তাআলায় আমরা সবরে কবুল করউক্কা, দ্বীনর খিদমতর দায়। আজিজ তালবা অকল, আপনারার ভাগ্য ভালা, আল্লাহ তাআলায় আপনারারে মাদ্রাসার তালবা বানাইছইন। আপনারার লাখান বউত বাইচ্চাইন্তে সে গাড়িত হ্যান্ডিম্যানি করিরা, আপনারার লাখান বউত বাইচ্চাইন্তে দোকানো চাকরি করিরা, আপনারার লাখান বউত বাইচ্চাইন্তে গরু রাখিরা, মইষ রাখিরা, আপনারার লাখান বউত বাইচ্চাইন্তে ওয়ার্কশপো কাম করিরা। আল্লাহ চালিয়ে সারা শরীল কালা অই রইছে, এর মাঝে হেনসো লকটিয়া পড়ি যায়, চালিয়ার হেনসে এখানো অইয়া অউ ওয়ার্কশপো ইলা বাইচ্চাইন্তে কাম করিরা। আপনারারে আল্লাহ তাআলায় ওয়ার্কশপো নিছইন না, গাড়ির হ্যান্ডিম্যান বানাইছইন না, দোকানর লেবার বানাইছইন না, হোটেলর বয় বানাইছইন না, ইতা না বানাইয়া মইষ রাখা, গরু রাখা, ছাগল রাখাত নিছইন না। আল্লাহ তাআলায় ফুলো রিক্সা ঠেলাইবা লাগি, রিক্সা ঠেলাইবা লাগি ই দায়িত্ব আল্লাহ তাআলায় দিছইন না। আল্লাহ তাআলায় আপনারারে মায়া করছইন, মাদ্রাসার তালিবুল ইলিম বানাইছইন। তালবা অকলর শান বহুত বুলন্দ, তালবা অকলরে নূরর ফিরিস্তা অকলে রাস্তাত ফর বিছাই বিছাই দেইন। إن الملائكة لتضع أجنحتها رضا لطالب العلم। তালবা অকলরে ফিরিস্তা অকলে রাস্তাত ফর বিছাই দেইন। আল্লাহ তাআলায় দারুল হাদিস মাদ্রাসা লাগি কবুল করউক্কা। আমরার মাথার ছায়া আছলা হযরত আমকুনি সাব রহমতুল্লাহ আলাইহি। কুনু সময় কুনু সমস্যা আইলে তান গেছে আইয়া পরামর্শ লইতাম। আল্লাহর ওলিয়ে সুপরামর্শ দিতা। দ্বীনর কারণে আনাচে কানাচে দৌড়িতা, মাদ্রাসায় মাদ্রাসায় দৌড়িতা। আল্লাহর ওলি আইজকে কবরো, আমরা দোয়া করি আর আল্লাহ তাআলা জান্নাতুল ফিরদৌস নসিব ফরমাও। তান বাইচ্চাইন্তরে, আলে আওলাদরে, তান নসলরে হায়াতে তৈয়বা দেও, দারুল হাদিসর শানরে বুলন্দ করি দেও। মাদ্রাসার ভাই অকল, মাদ্রাসার উদাহরণ পাখি লাখান, পাখির যেলা কুনুখানো গোডাউন নাই, পাখির কুনুখানো বাগান নাই, পাখির কুনুখানো দোকান নাই, পাখির কুনুখানো আওর নাই, পাখির কুনুখানো কয়লা নাই, পাখির কুনুখানো পাত্থরর ব্যবসা নাই, পাত্থর ভাঙ্গার মেশিন নাই, পাখির কেউ বিদেশ নাই। এইভাবে মাদ্রাসা, মাদ্রাসার কেউ বিদেশ নাই, মাদ্রাসার কুনু কয়লা পাত্থরর ব্যবসা নাই, মাদ্রাসার কুনু বালুর ব্যবসা নাই, মাদ্রাসার বাগান নাই, দোকান নাই, মাদ্রাসার কুনু খেত নাই। মাদ্রাসার ভরসা একমাত্র আল্লাহ তাআলার উপরে। পাখি লাখান, মাদ্রাসার উদাহরণ পাখির মতো। لو أنكم تتوكلون على الله حق توكله لرزقكم كما يرزق الطير تغدو خماصا وتروح بطانا। দেখতে কি ভালা লাগের? আল্লাহ তাআলায় মায়া করছইন। একতলা, দুইতলা, তিনতলা, চাইরতলা মাদ্রাসা অইছে। নূরর মাটিয়া ফিরিস্তা অকলে উঠিতরা, লামিতরা, বগলো কিতাব লইয়া, আর দিনে রাইতে পড়িরা, আর অনো থাকা খাওয়া, পেশাব, পায়খানা, গোসল, সব কিছু অখানো। ہمیں دنیا سے کیا مطلب، مدرسہ ہے وطن اپنا، مریں گے ہم کتابوں پر، ورق ہوگا کفن اپنا۔ ও এলাকার মুসলমান মা বইন অকল, যা দিল খুলিয়া, জান মাল দিয়া মাদ্রাসার খিদমত করো, বাইচ্চাইন পড়াত দেও, ধন দৌলত মাদ্রাসাত দেও, ধন দৌলত মাদ্রাসাত দেও, বাইচ্চাইন পড়াত দেও, হাফিজর মা বনো, মৌলানা সাবর মা বনো, দাদি বনো, নানি বনো, কপাল উঁচা অইবো, দুনিয়ার ইজ্জত, আখেরাতর ইজ্জত নসিব অইবো। আল্লাহ আমরা সবর ভাগ্য জুটাইয়া দেও। আপনারার খিদমতো অনুরোধ, ঘুরাই পেছাই মাত আমি জানি না। এই দারুল হাদিস মাদ্রাসা আপনার আমার বায় চাইয়া থাকছে। ই মাদ্রাসার কুনু খেত নাই, বাগান নাই, দোকান নাই, বিদেশ নাই, মার্কেট নাই, গোডাউন নাই। আল্লাহ তাআলার উপরে ভরসা। একবার বাবা অকল, ভাই অকল, পকেটো বিসমিল্লাহ করি আত দেও, একটা 5 টেকি দেও, একটা পানকিলির